కృపగల దేవా, శివాధిపతి, సర్వశక్తి గల దేవా, మీ ఘనమైన శ్రేష్టమైన నామమును బట్టి మీకు వందనాలు, స్తోత్రాలు మెండుగా చెల్లిస్తున్నాం. ప్రభా, మీ ప్రియులైన వారిని బట్టి వందనాలు. దయలు తండ్రి, మీ వాక్యం చుట్టూ మేము చేరొస్తున్నాం. మీరే దయ చూపించి సహాయపడండి, మా అందరితో మాట్లాడండి, మమ్మల్ని మీరు బలపరచమని ప్రార్థన చేస్తున్నాం. కృపగల దేవా, శివాధిపతి, సర్వశక్తి గల తండ్రి, మీ ఘనమైన నామమును బట్టి వందనాలు, స్తోత్రాలు. రాగలిగిన మా ప్రియులను బట్టి వందనాలు. రావాల్సిన వారిని మీరు సకాలంలో సమయానికి ప్రతి ఒక్కరిని మీరు తీసుకొని రండి, సహాయపడండి. పాటలు, వాక్య ధ్యానము ఆశీర్వదకరంగా చేయండి. ప్రభా, మీ ప్రియులైన వారందరూ ఆత్మీయంగా బలపడినట్లు, మేలు క్షేమాభివృద్ధి పొందినట్లు సహాయపడండి. వచ్చిన మా అందరితో మాట్లాడండి ప్రభా, బలపరచండి. కనబడిన అంధకార శక్తులు నరుడైన యేసుక్రీస్తు వారి నామములో బంధిస్తున్నాం. సంపూర్ణంగా సహాయపడి మమ్మల్ని బలపరచమని మీ దయగలిగిన హస్తాలకు దేవా మమ్మల్ని అప్పగించుకుంటున్నాము. మీ ప్రియులైన వారిని బలపరచండి, ఆరోగ్యాలతో ఉంచండి. దేవా, ఆత్మీయంగా బలపరచండి. మీ వాక్యాన్ని మేము దేవా ప్రేమించి మీ సన్నిధికి వచ్చాం. మీ వాక్యం ద్వారా మమ్మల్ని బలపరిచి మాతో మాట్లాడమని ప్రార్థిస్తూ మమ్మల్ని మేము తగ్గించుకుంటున్నాం. ప్రభా, మిమ్మల్ని మాత్రం ఆకాశం వరకు ఇచ్చిస్తూ మీరే కృప చూపించి సహాయపడమని ప్రభు యేసుక్రీస్తు వారి ఘనమైన నామములో ప్రార్థించి అడిగి వేడుకొంచున్నాము తండ్రి, ఆమేన్. ఐదు వందల 547 పాత పాటల పుస్తకం ఉంటే 541 తన రాజ్యమునకు మహిమకు పిలిచిన 547. కారు చీకటి కమ్మినను యేసుని వెలుగులో నడచెదము. కారు చీకటి కమ్మినను యేసుని వెలుగులో నడచెదము. మంచిగా మనతో ముందగా తనతో ముందుకే సాగెదము. మంచి కాపరి మనతో నుండగా తనతో ముందుకే సాగెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనము చేరెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనము చేరెదము. తన రాజ్యమునకు మహిమకు పిలచిన, తన రాజ్యమునకు మహిమకు పిలచిన మన ప్రభువుకు తగినట్లు నడచెదము.
తన రాజ్యంలో మనం చేరెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనం చేరెదము. ఇరుకు మార్గపు ఈ పందులలో సిలువను మోయుచు వెళ్ళెదము. ఇరుకు మార్గములో సిలువను మోయుచు వెళ్ళెదము. యేసే మనదు భారము మోయుచు మనకు మార్గము చూపును. యేసే మనదు భారము మహిమకు పిలచిన తన రాజ్యమునకు మహిమకు పిలచిన మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనం చేరెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనం చేరెదము. ఉప్పొంగుచున్న ఉపద్రవములలో ఉన్నవాడనని ప్రభువ నేను. ఉప్పొంగుచున్న ఉపద్రవములలో ఉన్నవాడనని ప్రభువ నేను. అంతము వరకు చెంత నిలచి తానే మనతో నడచును. అంతము వరకు చెంత నిలచి తానే మనతో నడచును. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనం చేరెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనం చేరెదము. తన రాజ్యమునకు మహిమకు పిలచిన తన రాజ్యమునకు మహిమకు పిలచిన మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనం చేరెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనం చేరెదము. దారి తొలగక గురి యొద్దకే యేసునే చూచి నడచెదము. దారి తొలగక గురి యొద్దకే యేసునే చూచి నడచెదము. ఇహమున శుద్ధులై నడచువారే పరమున ప్రభువుతో సంచరించెదరు. ఇహమున శుద్ధులై నడచువారే పరమున ప్రభువుతో సంచరించెదరు. మన ప్రభువుకు తగినట్లు నడచెదము. రాజ్యంలో మనం చేరెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యమునకు మహిమకు పిలచిన తన రాజ్యమునకు మహిమకు పిలచిన మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనము చేరెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనము చేరెదము.
పోరాటం పోరాడి వాసమును విడువక మంచి పోరాటం పోరాడి ప్రభువుతో నడచి పరుగు ముగించి నీతి కిరీటము పొందెదము. ప్రభువుతో నడచి పరుగు ముగించి నీతి కిరీటము పొందెదము. మన ప్రభువుకు తగినట్టు నడచెదము. తన రాజ్యంలో మనము చేరెదము. తన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనము చేరెదము. తన రాజ్యమునకు మహిమకు పిలచిన, తన రాజ్యమునకు మహిమకు పిలచిన మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనము చేరెదము. మన ప్రభువుకు తగినట్లు నడచెదము. తన రాజ్యంలో మనం చేరెదము. సంఖ్య 323. పాట సంఖ్య 323. పాదపాటల పుస్తకంలో 320. జయించు వారిని కొనిపోరా ప్రభు యేసు వచ్చును. జయించు వారిని కొనిపోరా ప్రభు యేసు వచ్చును. స్వతంత్రించు కొనేదరుగా వారే సమస్తము. స్వతంత్రించు కొనేదరుగా వారే సమస్తము. జయించు వారిని కొనిపోవా ప్రభు యేసు వచ్చును. జయించు వారిని కొనిపోవా ప్రభు యేసు వచ్చును. ఎవరు ఎదురు చూతురు సంసిద్ధులౌదురు. ఎవరు ఎదురు చూతురు సంసిద్ధులౌదురు. ప్రభు రాకనే వరచింతురు కొనిపోవ క్రీస్తు వచ్చును. ప్రభు రాకనే వరచింతురు కొనిపోవ క్రీస్తు వచ్చును. ఇంచు వారిని కొనిపోవ ప్రభు యేసు ప్రభు యేసు వచ్చును. యేసు శిష్యులతో పలికే తిరిగి వస్తునని. యేసు శిష్యులతో పలికే
తిరిగి వస్తునని సిక్కాపరాతు స్థలమును నేనున్న చోట మీరున్న సిక్కాపరాతు స్థలమును నేనున్న చోట మీరున్న వారిని కొనిపో ప్రభు యేసు వచ్చును వారిని కొనిపో ప్రభు యేసు వచ్చును ఎవరేసునితో నడతురు ప్రత్యేక బౌద్ధురు ఎవరేసునితో నడతురు ప్రత్యేక బౌద్ధురు మేల్కొనియున్న వారిని ప్రభు క్రీస్తు కొని పోవును మేల్కొనియున్న వారిని ప్రభు క్రీస్తు కొని పోవును జయించు వారిని కొని పోవును ప్రభు యేసు వచ్చును జయించు వారిని కొని పోవును ప్రభు యేసు వచ్చును క్షణములోని మార్పు చెంది ఎత్తపడేదము క్షణములోని మార్పు చెంది ఎత్తపడేదము మమ్మును సిద్ధపరచిన శ్రీ యేసును సంధింతుము మమ్మును సిద్ధపరచిన శ్రీ యేసును సంధింతు వారిని కొనిపో ప్రభు యేసు వచ్చును వారిని కొనిపో ప్రభు యేసు వచ్చును మనలని లోపు నిర్దోషులనుగా మన సన్నిధిలో మనలని లోపు నిర్దోషులనుగా బహుమానము పొందేదము ప్రభుని కోరిక ఇదే బహుమానము పొందేదము ప్రభుని కోరిక ఇదే వారిని కొనిపో ప్రభు యేసు వారిని కొనిపో ప్రభు యేసు ప్రభుని తోడనుండి స్తుతి చెల్లింతుము సదా ప్రభుని తోడనుండి స్తుతి చెల్లింతుము అద్భుతము ఆ దినమును ఎవరు వర్ణింపలేరు అద్భుతము ఆ దినమును ఎవరు వర్ణింపలేరు వారిని కొనిపో ప్రభు యేసు
స్వతంత్రించు కొనేదరుగా వారే సమస్తము స్వతంత్రించు కొనేదరుగా వారే సమస్తము వారిని కొనిపోక ప్రభు యేసువా జయించు వారిని కొనిపోక ప్రభు యేసువా చూడు. పాట సంఖ్య 279, పాత పాటల పుస్తకంలో 276. అదిగో కలువరిలో యేసు రక్షకుడే. అదిగో కల్వరిలో యేసు రక్షకుడే దీనుడై వేలాడుచున్నాడే, దీనుడై వేలాడుచున్నాడే. మహిమ ఘనత మరచి వదిలేని కఠిన సిలువనే కోరుకున్నాడే. మహిమ ఘనత మరచి వదిలేని కఠిన సిలువనే కోరుకున్నాడే. మాయ జగత్తులో నాశనముందక, మాయ జగత్తులో నాశనముందక కౌగలించెను కల్వరిలో ప్రేమన్. అదిగో కల్వరిలో యేసు రక్షకుడే దీనుడై వేలాడుచున్నాడే, దీనుడై వేలాడుచున్నాడే. స్వరూపమైన సొగసై లేదు నన్ను రక్షించవికారుండాయే. స్వరూపమైన సొగసై లేదు నన్ను రక్షించవికారుండాయే. పలు నిందలను భరించేను, పలు నిందలను భరించేను. 10,000 అతికాక్షణీయుడే. అదిగో కల్వరిలో యేసు రక్షకుడే దీనుడై వేలాడుచున్నాడే, దీనుడై వేలాడుచున్నాడే. నమ్మకృతం శోభిత పాత్రమే పాద హస్తములలో శీలలు కలవు. ఉల్లమకుతం శోభిత వస్త్రమే పాద హస్తములలో శీలలు కలవు. రక్తడాగులతో వేలాడేను, రక్తడాగులతో వేలాడేను. మరణదాసుల విమోచించె. అదిగో కల్వరిలో యేసు రక్షకుడే దీనుడై వేలాడుచున్నాడే, దీనుడై వేలాడుచున్నాడే. యేసుని త్యాగం నా ఆశ్రయమే, గొప్ప
గొప్ప సంతోషం ప్రియుని రాజ్యం, యేసుని త్యాగం నా ఆశ్రయమే. గొప్ప సంతోషం ప్రియుని రాజ్యం, పాదచాడలలో నడచుటాయే, పాదచాడలలో నడచుటాయే నా జీవితమందలి ఆనందం. అదిగో కల్వరిలో యేసు రక్షకుడే మూడై వేలాడుచున్నాడే, దీనుడై వేలాడుచున్నాడే. దృశ్యము చూచినే ఉచివముతో సేవ చేయుదునే, సిలువ దృశ్యము చూచినే ఉచివముతో సేవ చేయుదునే. నిరీక్షణతో జీవించెదని, నిరీక్షణతో జీవించెదని నన్ను చేర్చుకొను యేసు రాజ్యములో. అదిగో కల్వరిలో యేసు రక్షకుడే దీనుడై వేలాడుచున్నాడే, దీనుడై వేలాడుచున్నాడే. మొదటి అధ్యాయము 3వ వచనాన్ని మనం చదువుకుందాం. మొదటి అధ్యాయము 3వ వచనము అందరం కలిసి చదువుకుందాం. మన ప్రభు అయిన యేసుక్రీస్తు యొక్క తండ్రియగు దేవుడు స్తుతింపబడును గాక. ఆయన క్రీస్తునందు పరలోక విషయములలో ఆత్మ సంబంధమైన ప్రతి ఆశీర్వాదమును మనకు అనుగ్రహించెను. ప్రార్థన. ప్రేమ కలిగిన తండ్రి, కృపగల దేవా, శివాధిపతి, సర్వశక్తిగల దేవా, మీ ఘనమైన నామమును బట్టి వందనాలు, స్తోత్రాలు. మీ వాక్యం చుట్టూ చేరవచ్చాం. వాక్యం మీది మాట్లాడేది మీరు, మాతో మాట్లాడి మమ్మల్ని బలపరచండి, సహాయం చేయండి, కృప మెండుగా అనుగ్రహించండి. ప్రభా, జీవవాక్కుల ద్వారా మాతో మాట్లాడి మమ్మల్ని తృప్తిపరచండి. ప్రతి ఒక్కరిని జ్ఞాపకం చేసుకోండి ప్రభా. మరి ప్రతి కుటుంబాన్ని జ్ఞాపకం చేసుకోండి. మమ్మల్ని ఆత్మీయంగా బలపరచమని బలహీన దాసుని ప్రభా మీ రక్తంతో కడిగి మీ మాటలతో నింపి కృప చూపించమని ప్రభువైన యేసుక్రీస్తు వారి ఘనమైన నామములో ప్రార్థించి వేడుకొంచున్నాం తండ్రి, ఆమేన్. ఎఫెసీయులకు రాసిన పత్రిక 3వ వచనము, మన ప్రభు అయిన యేసుక్రీస్తు యొక్క తండ్రి యొక్క దేవుడు స్తుతింపబడును గాక. ఆయన క్రీస్తునందు పరలోక విషయములలో ఆత్మ సంబంధమైన ప్రతి ఆశీర్వాదమును మనకు అనుగ్రహించెను. దేవుడు ఎందుకు స్తుతింపబడాలి అనే కారణంలో పౌలు ఈ 3వ వచనంలో కొన్ని మాటలు జ్ఞాపకం చేస్తూ ఉన్నాడు. మన ప్రభు అయిన యేసుక్రీస్తు యొక్క తండ్రి యొక్క దేవుడు స్తుతింపబడును గాక. ఎందుకు అంటే పరలోక సంబంధమైన ప్రతి ఆశీర్వాదమును ఆయన ఏం చేశాడు చెప్పండి, మనకు అనుగ్రహించినందుకు ఆయన స్తుతింపబడును గాక అని రాయబడింది. ఆయన క్రీస్తునందు పరలోక విషయములలో ఆత్మ సంబంధమైన ప్రతి ఆశీర్వాదమును దేవుడు మనకు అనుగ్రహించాడు. ఈ వచనంలో అపోస్తలుడైన పౌలు ఎఫెసీలో ఉన్న ప్రజలకు జ్ఞాపకం చేసే మాట ఏంటంటే, ఆత్మ సంబంధమైన ప్రతి ఆశీర్వాదమును మనకు అనుగ్రహించుట అనేది
పౌలు జ్ఞాపకం చేస్తూ ఉన్నాడు. ఆత్మ సంబంధమైనవి దేవుడు మనకు అనుగ్రహించాడు. ఈ వచనాల్లో కూడా కొన్ని ఉన్నవి రక్షణ, విమోచన, విడుదల, ఇవన్నీ కూడా ఆత్మ సంబంధమైనవే. అయితే ప్రభు నా గమనానికి ఒక మాట తీసుకొచ్చాడు. మనము మొదటి వచనంలో ఒక భాగం ధ్యానించాం. రెండవ వచనంలో గత వారము మన తండ్రి చెప్పండి ఎలాంటి వాడు అనేది మనం చూసాం. ఈరోజు మూడవ వచనంలో మరొక మాట ఏంటంటే ఆత్మ సంబంధమైనవి ప్రభు మనకు అనుగ్రహించుట. ఇది మన అంశం. ఈ వచనంలో ఆత్మ సంబంధమైనవి ప్రభు మనకు అనుగ్రహించుట. ఏమి ఆయన అనుగ్రహించాడు అనే విషయాలు రెండు దేవుని వాక్యంలో కొన్ని మాటలు మనం ధ్యానించుకుందాం. దేవుని వాక్యంలోనికి రాగానే మనం నిమగ్నం అయిపోవాలి. ఆ వాక్యంలో మనము ఉండాలి. మన అంశము ఆత్మ సంబంధమైనవి ప్రభు మనకు అనుగ్రహించుట. ప్రభు ఆ రీతిగా నూతనంగా ప్రభు అనుగ్రహించడమే. ప్రతి భాగంలో కూడా ధ్యానిస్తున్నప్పుడు ప్రభు ఇచ్చే మాటలు ఏమి ఆత్మ సంబంధమైనవి దేవుడు అనుగ్రహించాడు, ఏమున్నవి బైబిల్లో అనేవి జ్ఞాపకం అనగా చూసినప్పుడు ప్రభు కొన్ని జ్ఞాపకం చేశాడు. ఆత్మ సంబంధమైనవి రండి కొన్ని మాటలు, ఒక 5 మాటలు క్లుప్తంగా చూద్దాం. రోమీలకు రాసిన పత్రిక 7వ అధ్యాయం, రోమా 7. చూడండి, చక్కగా వాటిని గుర్తుపెట్టుకుందాం. ఆత్మ సంబంధమైనవి ఏంటివి? అవి మనకు ప్రభు అనుగ్రహించాడు. రోమీలకు రాసిన పత్రిక 7వ అధ్యాయము 14వ వచనంలో ధర్మశాస్త్రము ఆత్మ సంబంధమైనదని ఎరుగుదము. చాలు, ధర్మశాస్త్రము చెప్పండి ఆత్మ సంబంధమైనదని ఎరుగుదాం. మొదటి దానికి ఇది ఒక మనం జ్ఞాపకం చేసుకుందాం. ధర్మశాస్త్రము చెప్పండి ఆత్మ సంబంధమైనది. దీనికి ఒక పేరు మనం అలా పెడదాం, ఆత్మ సంబంధమైన ధర్మశాస్త్రము. దేవుడు దీనిని మనకు అనుగ్రహించాడు. దేవుని వాక్యమే ఇది. అందుకని ఆత్మ సంబంధమైన ఏమున్నవి దేవుని వాక్యములని ధ్యానించినప్పుడు ప్రభు వీటిని జ్ఞాపకం చేశాడు. ఈ ధర్మశాస్త్రము దేవుని వాక్యము. కీర్తనలు 78:8. రండి, ఈ ధర్మశాస్త్రము ఇశ్రాయేలీయులకు ఇచ్చాడంట. చదువుదామా అందరు? రండి, కీర్తన 78 అండి. 78వ కీర్తన 8వ వచనం చూడండి. ఇక్కడ అందరూ ఆయన యాకోబు సంతతికి ఆయన యాకోబు సంతతికి శాసనమును నియమించెను, ఇశ్రాయేలు సంతతికి అది. దేవుడు అనగా తన ప్రజలకు ఈ ధర్మశాస్త్రాన్ని ఇచ్చాడు, వాక్యమును ఇచ్చాడు. ఆత్మ సంబంధమైన చెప్పండి ధర్మశాస్త్రం. ప్రభు ఆ రీతిగా ఈ వాక్యాన్ని, ధర్మశాస్త్రాన్ని మనకి ఇచ్చాడు. దేవుడు అనగా ఈ ధర్మశాస్త్రాన్ని మనకిచ్చాడు, ఈ వాక్యాన్ని మనకిచ్చాడు కనుక దీనిని బట్టి కూడా ప్రభుని స్తుతించాలి. ఆ వాక్యము చేసే కార్యాలు దేవుని వాక్యంలో మనం చూద్దాం. ఇక్కడ ఈ మాటను బట్టి ఇశ్రాయేలు సంతతికి చెప్పండి ధర్మశాస్త్రము అనుగ్రహించాడు. వాళ్ళకు దేవుడు అనుగ్రహించాడు. 10 ఆజ్ఞలు కలిగిన ధర్మశాస్త్రమును, దైవ వాక్యమును ప్రభుత్వాడు. ఈ ధర్మశాస్త్రము, ఈ వాక్యము మనలను ఎంతో అన్ని విధములుగా ఆదరించేదిగా ఉంది. కీర్తనలు 19. చూడండి, ధర్మశాస్త్రం మనకేం చేస్తుంది? 2-3 మాటలు చూద్దాం. కీర్తన 19లోకి రండి. కీర్తనలు 19, Psalm 19:7. కీర్తనలు 19:7. అందరూ చూడండి, అందరూ చూడండి, చక్కగా జ్ఞాపకం పెట్టుకుందాం. దేవుని వాక్యం దొరికినప్పుడు మనము సమకూర్చుకునేది చాలా అవసరం. 19:7 యెహోవా నియమించిన ధర్మశాస్త్రము యథార్థమైనది. చదవండి, అది ప్రాణమును తెప్పరిల్ల చేయును. యెహోవా శాసనము నమ్మదగినది, అది బుద్ధిహీనులకు జ్ఞానము
చూడండి, అనగా ధర్మశాస్త్రము, శాసనములు, వాక్యమే. చూడండి, 2 కార్యాలు చేసేదిగా ఉంది ఇక్కడ. దేవుని వాక్యమే 2 కార్యాలు. ధర్మశాస్త్రం ఏం చేస్తుంది చెప్పండి? ధర్మశాస్త్రం ఏం చేస్తుంది అక్కడ చెప్పండి? ప్రాణమును, అది శ్రేష్టమైన మాట. దేవుని వాక్యము మన ప్రాణమును ఏం చేస్తుంది? తెప్పరిల్లు చేసేది. మనం కృంగినప్పుడు, మనం దిగజారినప్పుడు, బలహీనులమైనప్పుడు ఈ మాట చాలా ఇష్టం నాకు. అది అన్నాడు. ఏంటిది అది? అది అనగా దేవుని వాక్యము, ధర్మశాస్త్రం మన యాత్రా జీవితంలో, మన కుటుంబ జీవితంలో, వ్యక్తిగత జీవితంలో, సంఘ జీవితంలో ఈ మాటలు గమనిస్తే, యెహోవా నియమించిన ధర్మశాస్త్రము యథార్థమైనది, అది ప్రాణమును, అది నిజంగా అనగా ధైర్యపరిచేది, బలపరిచేది, ఆదరించేది దేవుని యొక్క వాక్యం. అలాంటి ధర్మశాస్త్రమును దేవుడు ఏం చేశాడు? మనకిచ్చాడు. అందుకని ఎఫెసీ 1:3 ఆత్మ సంబంధమైన ప్రతి ఆశీర్వాదమును దేవుడు మనకు అనుగ్రహించాడు. ఆత్మ సంబంధమైనది ధర్మశాస్త్రం, దేవుని వాక్యమును మనకిచ్చాడు. ఈ రోజున నిజంగా దేవుని వాక్యము ఆ దినాల్లో ఇలా లేదు. చర్మపు చుట్టలన్నమాట. ఒక్కొక్క గ్రంథము ఒక్కొక్క చుట్ట. ఆ దినాల్లో యెషయా గ్రంథం ఒక చుట్ట, ఇట్లా ఒక్కొక్క గ్రంథం ఒక్కొక్క చుట్టు, పెద్ద పెద్ద చుట్లు. అవి తీసుకొని రావాలంటే ఏడొస్తాం, తీసుకొని రాలేము మనం కొన్నిసార్లు కదండి. మామూలుగా మొయ్యలేం, తీసుకొని రాలేం. దేవుని వాక్యాన్ని మనం ప్రేమించాలా పిల్లరా? దేవుడు ఇలాంటి అనగా ఎంతో తక్కువగా మనకి క్లుప్తముగా ఇలాగ చేశారు దేవుడు. 66 పుస్తకాలు కూడా. ఇప్పుడు ఈ మాట భక్తుడు రాస్తున్నాడు, యెహోవా నియమించిన ధర్మశాస్త్రము యథార్థమైనది, అది ప్రాణమును తెప్పరిల్ల చేయును. అనగా మనలను ఇప్పుడు ఉదాహరణకు ఎలాగంటే, బాగా మే నెలలో మంచి ఎండలో బయట ఉన్నప్పుడు అలసిపోయి ఉంటాము. అప్పుడు మనకు ప్రాణం ఎంతో అనగా అలసటతో ఉంటుంది, అనగా తపనగా ఉంటుంది. నీళ్లు తాగినప్పుడు ఒక చెట్టు లేకపోతే ఒక నీడను కూర్చుంటే ఎట్లుంటుంది చెప్పండి? మనకి తెప్పరిల్తాం. అలా మన యాత్రా జీవితంలో మనల్ని తెప్పరిల్ల చేసేది ఇది ఒక్కటే, ఈ దైవ వాక్యం ఒక్కటే. మన అన్ని పరిస్థితుల్లో, అనారోగ్యంలో కావచ్చు, కష్టంలో కావచ్చు, శ్రమల్లో కావచ్చు, ప్రాణమును తెప్పరిల్ల చేయనది ఇది ఒక్కటే. అందుకని ఇలాంటి గ్రంథాన్ని, ఇలాంటి వాక్యాన్ని ప్రభు మనకి ఇచ్చాడు. అందును బట్టి కూడా కృతజ్ఞత కలిగి మనం ఉండాలి. ప్రభా, ఎన్నో పర్యాయములు నా జీవితంలో, మా జీవితాల్లో తెప్పరిల్ల చేసిన దేవుడు. అందును బట్టి దేవుని వాక్యాన్ని మనం ప్రేమిస్తూ, అందుకని దేవుని వాక్యం చుట్టూ మనము చేరి రావాలా. మన ఆత్మీయ జీవితంలో మనం ప్రభు వాక్యం చుట్టూ మనం ఉండాలి. దేవుని వాక్యంలో ఒక మాట జ్ఞాపకం చేస్తాను. కీర్తనలు 128:3 చూడండి, ఒక మాట చదవండి. కీర్తన 128:3, నీ లోగిట నీ భార్య ఫలించు ద్రాక్షవల్లి వలె నుండును, నీ భోజన బల చుట్టూ నీ పిల్లలు ఒలివ మొక్కల వలె నుందురు. ఎక్కడుండాలంట? బల్ల చుట్టూ. బల్ల సహవాసానికి గుర్తు, ప్రభు బలకు గుర్తు, ప్రభుకే గుర్తుగా, కుటుంబముగా, దేవుని ప్రజలముగా, వాక్యం చుట్టూ, ప్రభు చుట్టూ, బల చుట్టూ మనం ఉండాలి. ఒలివ మొక్కల వలె అంటాడు. అదొక చాలా శ్రేష్టమైన మాట. ఎందుకు ఆ మొక్కలకు పోల్చాడు అనేది కూడా మనం దేవుని వాక్యం చూస్తే చాలా విషయాలు ఉన్నాయి. ఒలివ మొక్కకు పోల్చడంలో ఒక ఉద్దేశం ఉంది. న్యాయాధిపతుల గ్రంథం 9:9 మీరు గుర్తుపెట్టుకోండి. అనగా మరి దేవుని వాక్యంలో ఒక మాట ఉంటుంది, ఒలివ మొక్క దగ్గరికి వెళ్తాయి అంట. చూడండి, కొన్ని చెట్లు సమయం రండి త్వరగా. మమ్మును ఏలుమని ఒలివ చెట్టును అడగగా, ఒలివ చెట్టు దేవుణ్ణి, మనుషులను ఆనా తైలమే మాని చెట్ల మీద రాజునై ఉండి ఇటోటి నేను ఓగటానికి వచ్చేదనా అని ఒలివ చెట్టు అంటది. చెట్లన్నీ కలిసిపోయి ఒలివ చెట్లను అడిగినాయి, మా మీద రాజుగా ఉండంటే. అప్పుడు ఒలివ చెట్టు అందలేదు, దేవుణ్ణి చెప్పండి, మానవులని నేనేం చేయాలా? సంతోషపరిచేదాన్ని సన్మానిస్తారు.
కాబట్టి సంతోషపరిచే అనుభవం కలిగినది ఒలివ చెట్టు అక్కడ. అందుకని నేను రాను. అయితే దేవుణ్ణి ఘనపరచడము, దేవుణ్ణి హెచ్చించడం కనబడుతుంది. అందుకు ఒలివ మొక్కకు పోల్చడము అక్కడ చాలా శ్రేష్టమైన మాట. ఒలివ మొక్కల వలె ఉందరు, రాజరికానికి గుర్తుకుంది. దేవుని ఘనపరిచే దానిలో ఒలివ మొక్క ఉంది. సరే పిల్లరా, ఇలాగ ఆనందింపు చేసేది. కొన్నిసార్లు ఎవరైనా బాధలో ఉన్నారనుకోండి, అనేక కొంతమంది ఏం చేస్తారు, బ్రదర్ బాధపడిపోక, దిగులు పడిపోక అంటారు. అలాగా దేవుని వాక్యం ఈ మాట చూడండి, అది ప్రాణమును తెప్పరిల్లొచ్చేను. దేవుని వాక్యము ఎంతో శ్రేష్టమని, ధర్మశాస్త్రము చాలా శ్రేష్టమైంది. ఇంకో మాట చూద్దాం, కీర్తనలు చూడండి. కీర్తనలు 37వ కీర్తన 31వ వచనం. 37, 31లో ఈ ధర్మశాస్త్రము మరొక కార్యం చేస్తుంది. అందరూ చూడండి. 37, 31. వారి దేవుని ధర్మశాస్త్రము వారి హృదయములోనున్నది. ఇంకా చాలండి. ఈడ చూడండి ఏం చేస్తుంది ధర్మశాస్త్రం, ఏం చేస్తుంది మీరే చెప్పాలా. వారి దేవుని, ఈ మాట గమనించారా, వారి దేవుని ధర్మశాస్త్రము ఎక్కడుందంట చెప్పాలా, ఎక్కడుందంట, హృదయములో ఉన్నది కనుక వారి అడుగులు జారవు, వారు తొట్టిల్లరు. వాళ్ళు తూలి తొట్టిల్లడానికి కారణమే ఉండదు. ఈనాడు ఒకవేళ తొట్టిల్లడానికి, జారిపోవడానికి, పడిపోతూ ఉన్నావేమంటే దేవుని వాక్యం లోపట లేదేమో, ధర్మశాస్త్రం లోపట లేదేమో. అందును బట్టి మనము జారిపోవడానికి, మనం తొట్టిల్లడానికి ఆస్కారంగా ఉంటుంది. ఈరోజున ఆత్మీయంగా స్థిరంగా లేమేమో, ఆత్మీయంగా పడిపోతున్నాం, ఆత్మీయంగా అనగా బలంగా లేకపోవడానికి కారణం ఏంటంటే, ఇక్కడ గమనించండి, వారి దేవుని చెప్పండి, వారి దేవుని ధర్మశాస్త్రము వారి హృదయములోనున్నది, వారి అడుగులు. ఈనాడనగా దేవుని వాక్యంతో నింపబడాలి మనము. అనగా దేవుని వాక్యంతో నింపబడిన భక్తుడు బైబిల్లో నేను అనుకుంటాను ఒక్క ఆయన ఉన్నాడు అనుకుంటాను. ఇక ఒక్క భక్తుడు కనబడుతున్నాడు. ఆ భక్తుడు 40వ అధ్యాయము 40వ కీర్తన 8. దావీదు భక్తుడు మాత్రమే కనబడుతున్నాడు. కీర్తనలు 40వ కీర్తన 8. నా దేవా, నీ చిత్తము నెరవేర్చుట నాకు సంతోషము, నీ ధర్మశాస్త్రము. ఇంక చెప్పండి, 40వ కీర్తన 8లో నీ ధర్మశాస్త్రము మన ఆంతర్యములు ఏముండి అంటే అన్న పుట్టినప్పటి నుంచి ఉంటాయి. మన ఆంతర్యములో అనగా దేవుని వాక్యము మనకు ఉండాలి. అది చాలా శ్రేష్టమైనది. ఈ మాట గమనిస్తే వారి దేవుని ధర్మశాస్త్రం వారి హృదయంలోనున్నది, అంతవరకు ఇంకా ఆగిపోలా. నున్నది వారి అడుగులు జారిపోకుండా, పడిపోకుండా మనం నిలవరముగా, లేకుంటే నిలకడగా, స్థిరముగా మనం ఉండాలంటే దేవుని వాక్యాన్ని మనము కలిగి ఉండాలి. ఈ రోజున మన హృదయంలో దేవుని వాక్యం ఉందా, ప్రభు ఉన్నాడా, లేకపోతే ఏమున్నాయి, లోకమా, శరీరం, లేకపోతే అనేకమైన ఏమున్నాయో ఒక్కసారి ఆలోచన చేయాలి. ధర్మశాస్త్రాన్ని మనము కలిగిన వారమైతే మనం ఆ రీతిగా స్థిరంగా మనం ఉండగలము. అందుకని ప్రభు ఏం చెప్పాలి 3వ వచనంలో, ఆత్మ సంబంధమైన చెప్పండి ప్రతి ఆశీర్వాదమును దేవుడు మనకు అనుగ్రహించాడు. దానిలో ధర్మశాస్త్రం ఆత్మ సంబంధమైన దేవుడు వాక్యమును మనకు అనుగ్రహించాడు. ఆ వాక్యము మన జీవితాల్లో ప్రాణమును తెప్పరిల్లు చేస్తూ వచ్చేది. ఆ ధర్మశాస్త్రము మనలను అనగా తోలకుండా, పడిపోకుండా నిలబెట్టేదిగా ఉంది. ఎప్పుడు నిలబడతాను చెప్పండి, ఎప్పుడు నిలబడతాను చెప్పండి, అక్కడే జవాబు, అక్కడే ప్రశ్న. ఎప్పుడు నిలబడతాము, ఎప్పుడు నిలబడతాం, ఇప్పుడన్నా చెప్పండి, ఇప్పుడని చెప్పండి. హృదయంలో ఉంటే, అది ధర్మశాస్త్రము హృదయంలో ఉంటే అడుగులేం కావు, జారవు. అది ఈనాడు జారిపోవడానికి దేవుని వాక్యం హృదయంలో లేకనే భారముతో చెప్పే మాటలు దేవుని ప్రజలముగా, దేవుని వాక్యముతో కుటుంబముగా నింపబడాలి. మనము, మన బిడ్డలు, మన పిల్లలు
వాక్యంతో నింపబడాలి. అందుకని కొలసీలో ఒక మాట ఉంది 3:16 ఏముందంటే చదవండి. క్రీస్తు అనుగ్రహించు. కొలసీ 3:16 చదవండి అందరూ. కొలసీ 3:16 సంగీతములతోనూ కీర్తనలతోనూ ఆత్మ సంబంధమైన పద్యములతోనూ బోధించుచు కృపాసహితముగా మీ హృదయములలో క్రీస్తు వాక్యము మీలో సమృద్ధిగా. అది చూసారా, పౌలు ఏమంటున్నాడు? బంగారం సమృద్ధిగా మీ ఇంట్లో ఉండాలని అంటలా, డబ్బు సమృద్ధిగా మీ ఇంట్లో ఉండాలని అంటలేదు, లేకపోతే ఇంకోటి సమృద్ధిగా అనలా. క్రీస్తు అనుగ్రహించు. అది ఉండకూడదనే కాదు, అవి కూడా భూమి మీద మనకు అవసరమే. క్రీస్తు అనుగ్రహించు వాక్యము మీ హృదయం ఎట్టుండాలంట? అది సమృద్ధిగా మనం నింపుకోవాలా. దేవా నీ వాక్యముతో నన్ను నింపు. అది ఆ వాక్యమే మనం ఆదరించేది, ఆ వాక్యమే మనం అనగా ఏముందంట, అడుగులు చాలు. ఇంకొక మాట కూడా చెప్తాను. కీర్తన 119 రండి ఓ మాట చూద్దాం. కీర్తన 119 చాలా విషయాలు. 119వ కీర్తన 165 చదువుదాం. అందరు తీయండి చూడండి దేవుని వాక్యము. 119, 165 చదువు. నీ ధర్మశాస్త్రమును ప్రేమించు వారికి ఎంతో నెమ్మది కలదు, వారు తూలి తొట్టిలుట కారణమేమియో. ఇక్కడ మనం తీసుకుందాం. నీ ధర్మశాస్త్రమును చెప్పండి ప్రేమించు వారికి ఎంతో నెమ్మది. అదే చూసారా, దైవ వాక్యము నీకు నాకు నెమ్మదిని కలిగిస్తుంది. ఈరోజు బాధలో ఉన్నావు, చెప్పలేని బాధలో ఉన్నావు, కష్టములో ఉన్నావు, కొన్నిసార్లు కొన్ని ఎవరికి చెప్పుకోలేము, ఎన్నో బాధలు ఇబ్బందులు ఉండొచ్చు. ఆ వాక్యము చదువుకున్నప్పుడు, ఆ ధర్మశాస్త్రము ద్వారా మనకు నెమ్మది క్షేమము కలిగించేది, అనేక మనతో మాట్లాడుతుంది, మనల్ని ఆదరించే ధైర్యపరిచే వాక్యం అది. అందుకని ఈ ధర్మశాస్త్రాన్ని దేవుడు మనకు అనుగ్రహించాడు. ఆత్మ సంబంధమైన ధర్మశాస్త్రం. అందుకని దీనిని మనం ప్రేమించాలా. అది కీర్తనలు అన్నాడు కదా 119:51 ఏమన్నాడు? 119:50 వచనం. నీ వాక్యము నన్ను బ్రతికించున్నది, నా బాధలో ఇదే నాకు, నా బాధలో ఇదే నాకు, ఇంకేది నాకు కలిగించలా. అది నా బాధలో ఇదే. ఏంటిది చెప్పండి? ఇదే వాక్యం, ధర్మశాస్త్రం. దేవుని ఇంట్లోకి వచ్చి కూర్చున్నావు అనగా ఏ అవసరంతో ఎక్కరో అనగా నీకు నెమ్మదిని కలిగించేది ఈ వాక్యమే. ఈ ధ్యానిస్తున్నప్పుడు నాకు కూడా సంతోషం అవుతుంది. ప్రభా, నిజంగా మీ ధర్మశాస్త్రాన్ని మీరు నాకు ఇచ్చారు. మీ వాక్యం ద్వారానే అనగా నా ప్రాణం తెప్పరిల్లడము, మీ వాక్యం ద్వారా అడుగులు జారకుండా కాపాడబడ్డం, మీ వాక్యం ద్వారానే నాకు నెమ్మది కలగడానికి కారణం. రెండవ తలంపుకి వద్దాం రండి. ఆత్మ సంబంధమైనది మరొకటి ఏంటి అనేది రెండవ తలంపు చూద్దాం. 1 పేతురు 2వ అధ్యాయం 5వ వచనం. 1 Peter chapter 2 verse 5. నెమ్మదిగా దేవుని వాక్యం యవనస్తులు కూడా చక్కగా రాసి పెట్టుకోవాలా. రాబోయే దినాల్లో దేవుని వాక్యం ఎంతైనా అవసరం. చక్కగా ఒక నోట్బుక్, ఒక పెన్ను పెట్టుకొని చక్కగా సబ్జెక్ట్ వేలో రాసుకోవచ్చు. రండి 1 పేతురు 2:5 చక్కగా. యేసుక్రీస్తు ద్వారా దేవునికి అనుకూలములకు ఆత్మ సంబంధమైన చాలు. ఇక్కడ ఆగుదాం. ఇక్కడ 2 మాటలు ఉంటాయి. మనం నెమ్మది ఇక్కడ ఈ చివరి మాట తీసుకుందాం. ఆత్మ సంబంధమైన చెప్పండి అది మందిరము అనగా రెండవ అనుభవము. రెండవది ఆత్మ సంబంధమైన విధానం ఏంటంటే, ఆత్మ సంబంధమైన మందిరముగా మనం ఏమవుతున్నాము? కట్టబడబోతుంది. ఆత్మ సంబంధమైన మందిరంగా ప్రభు మనల్ని కట్టుట. రెండవది ఆత్మ సంబంధమైన
మందిరముగా మన హృదయమే దేవునికి ఆత్మ సంబంధమైన చెప్పండి మందిరం. దీనిని ప్రభు అతిథిగా చేసుకున్నాడు. ఆత్మ సంబంధమైన మందిరముగా మన హృదయాన్ని కూడా మనమే సజీవమైన రాళ్ళు ఆత్మ సంబంధమైన మందిరంగా ప్రభు మనల్ని కడుతున్నాడు. ఈ రోజున మనం కట్టబడాలా, మనము కట్టబడాలి ఆత్మీయంగా. ఎందుకు కట్టబడాలి? ఇప్పుడు కట్టబడడానికి ప్రభు మనల్ని కట్టడానికి ఆయన ప్రాణం పెట్టాడు, ఆయన రక్తం కార్చాడు. రక్తమును కార్చి పవిత్రపరిచి మనలను ఏం చేస్తున్నాడు? ఆత్మీయంగా దినదినము కడుతూ ఉన్నాడు. ఆ సజీవమైన రాళ్ళు ఎవరో కాదు, మనమే. మళ్ళీ క్లియర్గా చూడండి, చదవండి 5వ వచనం. 5వ వచనం. అది మీరును సజీవమైన రాళ్ళ వలె ఉండి ఆత్మ సంబంధమైన మందిరముగా కట్టబడడం. మనము ఈ రీతిగా ఆత్మ సంబంధమైన మందిరముగా ప్రభు మన హృదయాన్ని చేసినందుకు కూడా ప్రభుని స్తుతించాలి. ఒకప్పుడు ఆత్మ సంబంధమైన మందిరము కాదు మన హృదయం. అనగా దేవునికి దూరముగా, దేవునికి అనగా దూరంగా మనం జీవిస్తున్నాం. పిల్లారా, ఎందుకు కట్టుకుంటున్నాడు? ఎందుకు మనల్ని కట్టుకుంటున్నాడంటే ఎఫెసీ 2:22 చూడు, ఒక చక్కని మాట అక్కడ ఉంది. ఎఫెసీ 2:22 అందుకు ఆయన మనలను ఆత్మ సంబంధమైన మందిరంగా చేసుకొని కట్టుకుంటున్నాడు. ఎఫెసీ 2:22 ఈ మాట అందరూ చూద్దాం. మీరును ఏమనుందంట? ఇక్కడ ఆయనలో మీరు కూడా ఆత్మ మూలముగా దేవునికి నివాస స్థలమై ఉండుటకు. అది ఎఫెసీ 2:22లో ఎందుకు ఆయన మనలను కట్టుకుంటున్నాడు చెప్పాలి మీరు. అది ఎందుకు ఆయన మనల్ని కట్టుకుంటున్నాడంటే ఆయన మనలో నివసించడానికి కట్టుకున్నాడు మనలను. ఇల్లు ఎందుకు కట్టుకుంటాం మనం? ఇప్పుడు అర్థమైంది మనకి. ఇల్లు ఎందుకు కట్టుకుంటాం మనము నివసించడానికి. ఆయన కూడా కట్టుకుంటున్నాడు ఆయన నివసించడానికి. కొన్నిసార్లు పడిపోతూ ఉంటాం, కొన్నిసార్లు అనేది తూలిపోతూ ఉంటాం, కొన్నిసార్లు తొట్టెళ్తూ ఉంటాం. మరలా కడతాడు, మరలా ప్రభారితిగా మనలను కట్టుకుంటూ ఉంటాడు. చాలా చూడండి, ఈ మందిరముగా మన యొక్క హృదయాన్ని ఇంకా అర్థం కావడానికి ఇదే ఆయన మందిరము అనడానికి రుజువు ఏంటంటే, మన హృదయమే ఆయనకి మందిరం అనడానికి రుజువు బైబిల్ ఉందా లేదా చెప్పండి. ఇదే మందిరం ఆయనకి. 1 కొరింథీ 3:16 క్లియర్గా ఉంది చూడండి. ఇది ఆత్మీయంగా మనము వాక్యంలో తలపోసుకోవాలి. ప్రభా, నాలో నివసించడానికి మీరు నన్ను కట్టుకుంటున్నారు. నేను కట్టబడుతున్నానా? నేను ఏడాది పడిపోయానా? ఏడాది చారిపోయానా? పడిపోవడానికి కూడా ఆస్కారాలు ఉన్నాయి. చదువుదాం. మీరు దేవుని ఆలయమై ఉన్నారనియు దేవుని ఆత్మ మీలో నివసించుచున్నదనియు. అది సంగతి. అది మీరు దేవుని ఆలయం, మీరు దేవుని మందిరం. అది మన హృదయము దేవుని మందిరం. ఆయన కట్టుకుంటూ ఉన్నాడు. కొన్నిసార్లు మనం ఆ కట్టబడింది పడిపోవడానికి ఆస్కారం. అందుని బట్టి పడిపోతే ప్రభు ఎలా నివసిస్తాడు చెప్పండి ఒకసారి. ఇప్పుడు పడిపోయిన ఇంట్లో ఉండగలమా చెప్పండి ఒక్కసారి. అందుకని మనం పడిపోతే, మనం జారిపోతే ప్రభు మనలో ఉండలేడు. ప్రభు అనగా దుఃఖం, ప్రభు బాధ. అందుకని ఆయన కొరకు కట్టుకుంటా ఉన్నాడు. ఎందుకు అంటే ఆయన నివసించుటకు, ఆయన దానిలో నివసించడానికి. ఇంకో మాట చెప్తాను, ఎందుకు ఆయనకి ఇల్లు కావాలి మన హృదయం అని ఇల్లు అంటే, కొరింథీయులకు రాసిన పత్రిక రండి. ఆయన సంచరించడానికి చాలా గమనించాం. 2 కొరింథీ 2 Corinthians chapter 6:18. 2 కొరింథీ 6:18 చదువుదామా? దేవుని ఆలయమునకు విగ్రహములతో ఏమీ పొందిక, మనము జీవముగల దేవుని ఆలయమై ఉన్నామనియు అందుకు దేవుడు ఇలాగూ సెలవిచ్చుచున్నాడు.
ఇక్కడ ఒక మాట, ప్రభువు ఎందుకు కట్టుకుంటున్నాడు, ఎందుకు అవసరము అంటే ఆయన నివసించి, చెప్పండి రెండోది చెప్పాలండి, ఒకటి నివసిస్తాడు, రెండోది సంచరించును. ఆయన నడుస్తూ ఉంటాడు, సంచరించడం. ఆయన మన లోపలికి అనగా వెళ్తూ ఉంటాడు. ఆయన నివసించుటకు, చెప్పండి రెండోది సంచరించడానికి. ఆ రీతిగా లోపట ఆయన అందుకు వెళ్తున్నాడు. ఇప్పుడు సంచరింతును, తర్వాత నేను వారికి అది, అందుకని లోపట ఆయన ఉండాలనుకున్నాడు. నేను వారికి ఏమై ఉంటాను, దేవుడినయుందును. దేవుడనగా దైనపరుచువాడు, బలపరుచువాడు, ఆదరించువాడు. నేను లోపట ఉంటే నేను మిమ్మల్ని ఆదరిస్తా. ఈ మాటలు చాలా శ్రేష్టమైన మాటలు, జ్ఞాపకం పెట్టుకుందాం. నేను వారిలో నివసించి సంచరిస్తా, నేను తిరుగుతాను అనగా లోపలికి వెళ్తా. వాడు లోపల ఏమేమి ఉన్నాయో పనికిరానివి అనగా వాటన్నిటిని నేను తీసివేస్తాను. వెళ్ళనీయాలైతే ఆయన సంచరించాలంటే ఏం చేయాలి చెప్పండి? లోపలికి వెళ్ళనీయాలా, ఇంట్లోకి వెళ్ళనీయాలా, తలుపు తీయాలి. ప్రభు నా హృదయంలోకి రా, లోపలికి వెళ్ళు. అందుకని వాక్యాన్ని లోపలికి వెళ్ళనీయాలా, ప్రభువుని వెళ్ళనీయాలా. ఎబ్రీ 4:12 గుర్తుపెట్టుకున్న మాట. ఆ లోపలికి వెళితే వాక్యం అంట కీళ్లను మూలగలను విభజించినంత మటుకు వెళ్ళనీయాలంట. చదవండి ఎబ్రీ 4:12. లోపలిగా ప్రభువుని వెళ్ళనీయాలా, పనికిరాని వాటన్నిటినీ తీసివేస్తుంది. చదవండి. ఎందుకనగా దేవుని వాక్యము సజీవమైనదై బలము గలదై కీళ్లను మూలుగులను విభజించినంత మటుకు ఏం చేయనీయాలంట చెప్పండి? దూరనీయాలంట. హృదయం యొక్క తలంపులు ఆలోచనలు శోధింపనీయాలి. చాలండి. కాబట్టి అన్నిటిని కూడా శోధించి ఏం చేస్తుందంటే పనికిరాని వాటిని తీసివేస్తుంది. అందుకే లోపలికి వెళ్ళనీయాల, ఆయనను సంచరించనీయాల, లోపలికి వెళ్ళనీయాలి. ఒక మాట మనం చూద్దాం. ప్రకటన గ్రంథం 3:20. అక్కడ ప్రభు లోపట ఉన్నాడా బయట ఉన్నాడా మీరే చెప్పాలా. 3:20 ప్రకటన 3:20. ఇదిగో నేను తలుపు నొద్ద నిలుచుండి తట్టుచున్నాను. ఇప్పుడు చెప్పండి, ఇంకా ఆడ ఆగుదాం, సమయం చాలు. ఏ సంఘం అది? ఏ సంఘం అది? లవోదైకయ సంఘం. ఆ సంఘం లోపట ఉన్నాడా బయట ఉన్నాడా ప్రభు? చెప్పండి. అక్కడే ఉంది. బయట ఉన్నాడు ఆయన, లోపట ఆయనకేమి లేదు, స్థలము లేదు. ఇది ఒక శ్రేష్టమైన మాట. లోపట ఆయనకి ఏమి లేదు, అనగా స్థలము ఇవ్వడం. తలుపు దగ్గర ఉండి తడుతున్నాడు. నేను మీ లోపలికి వస్తా, నేను మీతో ఏం చేస్తాను, సహవాసం చేస్తా, భోజనం చేస్తా అంటున్నాడు ప్రభు. బయట పెట్టినారు, బయట అనగా ప్రభు ఉన్నాడు. కొన్నిసార్లు లోపలికి వెళ్ళలేలే, మనము బయటే ఉంటాడు ప్రభు. దుఃఖము బాధ కానివి లోపల మనలో కొన్నిసార్లు ఉంటాం. అందుకని ఆయనను సంచరించనీయాలి, ఆయనను వెళ్ళనీయాలి. పిల్లారా, మన ప్రభు సంపూర్ణంగా తిరగనివ్వాలి. అప్పుడు ఎలా ఉంటాడు? నివసించి సంచరింతును, నేను వారి దేవుడినై వారు నాకు కుమారులు కుమార్తెలు ప్రజలుగా ఉంటారు. చాలా సంగతులు ఉన్నాయి. ఎందుకు ఈ మాట అన్నాడు అంటే, నేను నివసించాలా సంచరించాలన్నాడు. ఎందుకు అన్నాడు? ఇక్కడ కూడా చాలా ఉంది. ఈ కొరింథీలో ఉన్న సంఘంలో 6:18 ఈ మాట అన్నాడంటే, నేను మీ లోపట ఉంటా, నేను సంచరిస్తా, నేను దానికి ఇలా ఉంటాను. ఎందుకు అన్నాడంటే, ఇక్కడ కూడా 5 జంటలు ఉన్నాయి. ఇది మళ్ళీ ఇంకోసారి గుర్తు చేస్తా, మీరు తర్వాత చూడండి. కాని ఉన్నాయి లోపట, అవి ఒకవేళ ఉంటే మనకెంతో నష్టం. గుర్తు చేసుకుంటే మీరు చూడండి. నీతి చెప్పండి, దుర్నీతి, ఇది ఒక విధానం అన్నమాట. నీతి చెప్పండి, దుర్నీతితో సాంగత్యము మనం చేయకూడదు. నీతి అనగా మన ప్రభు. నీతికి దుర్నీతితో ఏమీ, ఇది ఒక జంట.
నీతిని కలిగి ఉండాలా, గుర్తుపెట్టుకోండి, సమయం చాలు. రెండోది వెలుగునకు, చెప్పండి, చీకటి. ఇది ఒక జంట. చీకటి మనకు అవసరంలే, వెలుగును మనం కలిగి ఉండాలి. మూడో జంట, క్రీస్తుకు బెలియాలతో ఏమి సంబంధం? బెలియాల్ అనగా సైతాన్. క్రీస్తు మన ప్రభునేసు క్రీస్తు, ఆయనకు బెలియాలకు సంబంధం లేదు. నాలుగో జంట, విశ్వాసితో అవిశ్వాసికి పాలెక్కడదే, ఓ ప్రత్యేకంగా ఉండాలి మనము. ఐదో జంట, దేవుని ఆలయము విగ్రహములతో ఏమి, అది సంగతి. ఆలయము, దేవుని యొక్క ఆలయము, పిల్లలు దేవుని మందిరము, లేదంటే మన ఉదయము, విగ్రహాలతో మనకు సంబంధము లేదు. వీరు కొంత కలిసిపోయిన అనుభవం కనబడుతుంది. అందుకే ప్రభు అన్నాడు, ఏమి సంబంధం, నేను వారిలో నివసించి సంచరింతును. ఇవన్నీ ఉంటే నేను ఎలా సంచరించాలా? దుర్నీతి ఉంటే ఎలా నేను ఉండాలా? చీకటి ఉంటే ఎలా నేను ఉండాలా? బిలియాలుంటే ఎలా నేను నడవాలి? చాలా కనుక సమయం చాలదు మనకు. ఇలాంటి బలహీనతలు ఉంటే నేను సంచరించలేను, నేను మేలు చేయలేను. అది అందుకని మనకు తొలగించుకుందాం. దుర్నీతి, చీకటి అనగా ఏమైనా ఉంటే తొలగించుకుందాం. ప్రభు వారికి ఎందుకు కట్టుకుంటున్నాడంటే, చెప్పండి, ఆయన మనలో నివసించుటకు మీరు దేవుని ఆలయం. ఇప్పుడు ఇంకొక మాట నేను జ్ఞాపకం చేస్తా. ప్రభుగా లేకపోతే ఇంకెవరు ఉంటారు చెప్పండి? ప్రభు లేకపోతే ఎవరు ఉంటారు చెప్పండి? ఇక అంతే. ఇంకొక మాట నేను చెప్తాను, జ్ఞాపకం చేసుకుందాం. లూకా సువార్త 11:24 త్వరగా. లూకా సువార్త 11:24. 11:24. అపవిత్ర ఆత్మ ఒక మనిషిని వెళ్ళిపోయిన తర్వాత అది విశ్రాంతి దొరకనందున, చదవండి, నీరు లేని చోట్లది. ఒక మాట గమనిస్తాం. 11:24 అందరూ చూడండి. ఏంటంటే ఇక్కడ సాతాన్ అంట ఒక మనిషిని వదిలిపెట్టిపోయిన తర్వాత అది విశ్రాంతి కోసం అంటే ఏం చేస్తుందంటే నీరు లేని చోట్లే తిరిగిద్దంట. అది గమనించండి. అపవిత్రత్వం ఒక మనిషిని వెళ్ళిపోయిన తర్వాత అది విశ్రాంతి వెతుకుచ్చు, నీరు లేని చోట్ల తిరుగుచుంది. విశ్రాంతి దొరకనందున నేను విడిచి వచ్చి నా ఇంటికి తిరిగి వెళ్ళుదును అనుకొని వచ్చి ఆ ఇల్లు ఊడ్చి అమర్చుండుట చూచి తనకంటే మరి చెడ్డ వెంటయ్యాడు. గమనించాలా? ఎక్కడ తిరిగిది ఎక్కడ ఉంటుంది చెప్పండి మీరు ఒక్కటే మాట. ఇంకా 24లో నీరు లేని చోట్ల తిరుగుతుంది అంట. అది నీళ్లు లేని దగ్గరే ఉంటుంది. ఇది ఆత్మీయ జీవితంలో నీరు అనేది వాక్యం. వాక్యం ఎవరు ఇంట్లో ఉంటుందో, ఏ వ్యక్తిలో ఉంటుందో, ఏ సంఘంలో ఉంటుందో అక్కడ ఎవరు ఉండరు? మీరు చెప్పాలా? అపవాది ఉండడు. నీరు లేని దగ్గరే ఉంటాడు. దేవుని వాక్యం ఉన్న దగ్గర ఇంకోడు ఏమాత్రము ఉండలేడు. అందుకని మన జీవితంలో సంపూర్ణంగా కట్టబడదాం. ఓవేళ ఎక్కడైనా జారిపోయి పడిపోయిన అనుభవం ఉంటే పడిపోయిన దావీదు గుడారమును తిరిగి కట్టింది. కాబట్టి ఆత్మ సంబంధమైన మందిరముగా ప్రభు దీన్ని చేసుకున్నాడు. ఆయనకి ఇష్టమైన విధానంలో మన జీవితం ఉండాలి. మూడో మాట 2 కొరింథీ 3:8. మూడో తలంపు చూద్దాం సమయోచితంగానే రండి. 2 కొరింథీ 3:8 ఆత్మ సంబంధమైన పరిచర్య. గుర్తుపెట్టుకుంది, చదవండి. చాలు. ఇక్కడ 3:8లో ఇక్కడ ఒక మాట మనం గమనిస్తే మనకు కావాల్సిన మాట చూడండి. లాస్ట్లో ఆత్మ సంబంధమైన పరిచర్య 3:8లో చివరిలో ఉంటుంది. గుర్తుపెట్టుకోండి. ఇట్లుండగా ఆత్మ సంబంధమైన పరిచర్య ఎంత మహిమ గలదై. ఆత్మ సంబంధమైన పరిచర్యను ప్రభు మనకిచ్చాడు. అదే ప్రతి ఆశీర్వాదం. ధర్మశాస్త్రం ఆత్మ సంబంధమైంది. చెప్పండి. దేవుని మందిరం అనగా మన హృదయమే దేవుని యొక్క ఆలయము ఆత్మ సంబంధమైనదిగా చేశాడు. తర్వాత మూడో మాట చెప్పిన త్వరగా ఆత్మ సంబంధమైన పరిచర్య. ఇది కూడా మనందరి జీవితంలో దేవుడు మనకు అనుగ్రహించింది. ఇక్కడ ఈ పరిచర్య ఎలా ఇచ్చాడు ప్రభు మనకంటే ఆయన దయచేతనేనంట. ఈ మాట చూడాలి మనం. ఇప్పుడు నేను అనుకున్నాను సేవకు వస్తానని కూడా నేను అనుకోలేదు అసలు నా జీవితంలో.
ఆ తర్వాత నాకు ఏది కూడా నాకు రాదు అసలు. దేవుడే మనకి ఇచ్చినాడు ఈ పరిచర్యలు. నిజంగా దేవుని ఇంట్లో ఓడవడము, సాపలు వేయడము, మైకులు పెట్టడము, అలాంటి వాద్యాలు వాయించడము, పాటలు పాడడము, వాక్యం వాయించడం, ఇవన్నీ కూడా దేవుడు అనగా మనకి అనుగ్రహించినాడు. ఒకసారిగా ఏ పరిచర్య అయినా కానీ కాక ప్రభు ఈ మాటకి ఏంటి ప్రభా ఎలాగైతే ఇన్ని ఇచ్చినారంటే, సంఖ్యాకాండం 18:7 ఒక చక్కని మాట. ఎవరిచ్చినారు, ఎలా ఇచ్చినారంటే చూద్దాం మాట చూడండి. దయచేతనేనంట, దేవుని దయచేతనే పొందుకున్నాం మనం. సంఖ్యాకాండం 18:7 చూడండి. సంఖ్యాకాండం నంబర్స్ చాప్టర్ 18:7 చదవండి. 18:7 అది చాలు చాలు. దేని చేత ఇచ్చినారంట? దయచేతనే మనం పొందుకున్నాం. కేవలం నేను అదే అనుకుంటాను ఈ మాట చదివినప్పుడల్లా. ప్రభు చీపురు పట్టుకొని ఊడుస్తున్నానంటే కూడా దయచేతనే, అంతే కదండి. అనగా పాత్రలు కడుగుతున్నామంటే దయచేతనే. మనకి ఏ పని చేసినా ఏదైనా దయచేతనే. పరిచర్యను ప్రభు మనకిచ్చాడు. దానిలో ప్రతి దానిలో మనం ఎట్లుండాలో నమ్మకముగా, అది దయచేతనే ప్రభు మనకు అనుగ్రహించాడు. ఆత్మ సంబంధమైన పరిచర్యను ప్రభు మనకిచ్చాడు. దీనిలో మనం ముందుకు సాగుతూ వెళ్ళాలి. ఈ రీతిగా ఆ పరిచర్యలో అజాగ్రత్త మనం ఉండకూడదు, అనగా నిర్లక్ష్యం మనం ఉండకూడదు, అనగా ఏమాత్రము కూడా మనలో సోమరితనం మనం ఉండకూడదు. 2వ దినవృత్తాంతం 29:11 చదువుదామా? 2వ దినవృత్తాంతం 29:11 2 Chronicles chapter 29:11 2వ దినవృత్తాంతం 29:11 నా కుమారులారా, తనకు పరిచారకులై ఉండి ధూపం ఏచునుటకును తన సన్నిధిని నిలుచునుటకును తనకు పరిచర్య చేయుటకును. ఇది మన భాగ్యం అండి. యెహోవా మిమ్మల్ని ఏం చేశాడు? ఏర్పరచుకున్నాడు. అది భాగ్యం. పిల్లారా, ఈ పరిచర్యల్లో కూడా కొన్ని మామూలుగా ఉంటాయి. కొన్ని చెబితే చేసే ఉంటాయి, కొన్ని చెప్పకుండా కూడా చేసే ఉంటాయి. ఆ రీతిగా దేవునిటిలో మనకి ఏది ఇచ్చారు దాంట్లో ఆ పనిని మనం చేస్తూనే ఉండాలి. ఆశీర్వాదం ఒక దినాన దీవెనలు మనం పొందుతాం. కాబట్టి అనగా ఇప్పుడు చదవండి, చివరిలో చదవలేదు. ఏర్పరచుకొని కనుక మీరు ఏం చేయకూడదు? అది అశ్రద్ధ చేయకూడదు. ప్రార్థన చేసే పరిచర్య ఇచ్చాడేమో, దాన్ని అశ్రద్ధ చేయకూడదు. మనం చేయొచ్చా? లేదు. అనగా దేవుని పని ఏదైనా సరే అశ్రద్ధ చేయకూడదు. దేవుడానికి మనకి ఇచ్చిన సన్నిధిని అశ్రద్ధ చేయకూడదు, ఏ పరిచర్య అయినా. అందుకే అక్కడ ఆ మాట రాయబడింది. అనగా మరి లేవీలతో ఎవరు చెప్పండి అక్కడ? హిజ్కియానా? వాళ్ళు జ్ఞాపకం చేస్తున్నాడు. ఎవరండి? హిజ్కియా. లేవీలను హెచ్చరిస్తున్నాడు, లేవీలను బలపరుస్తున్నాడు, లేవీలను ప్రోత్సహిస్తున్నాడు. అనగా మీరు ఆయన సన్ని నిలబట్టడానికి దీని కొరకు ఏర్పాటు చేసుకున్నాడు. అది కాబట్టి దాని ద్వారా ఒక దినాన మేలు పొందుతాం. మనం దానికి తగిన బహుమానాలు మనం పొందుతాం దేవుని పని మనం చేసినప్పుడు. ఈ అనుభవంలో మన జీవితాలు ఉండాలి. పరిచర్యలో నమ్మకంగా మనం ఉండాలి. ఆ రీతిగా ప్రభు మనలను దీవించేవాడు. ఆత్మ సంబంధమైన పరిచర్య ప్రభు మనకిచ్చాడు. ఈ పరిచర్యలో సమూయేలు గురించి చూస్తే 3 సమూయేలు 2:18 ఏపోదు ధరించుకొని ఏలి ఎదుట పరిచర్య చేస్తున్నాడు. 1 సమూయేలు గ్రంథం 2:18 చదవండి త్వరగా. ఏపోదు ధరించుకొని బాలుడైన సమూయేలు యెహోవా ఎదుట చెప్పండి. ఎవరికమ్మా చెప్పండి? యెహోవాకి ఏం చెప్తున్నాడు? పరిచర్య. ఏపోదు ధరించుకొని సమూయేలు మందిరంలో పరిచర్య చేస్తూ ఉన్నాడు. నేను ఒక్క మాట చెప్తాను దీనికి జీటీ అంకులు, నేను హెబ్రోన్లో ఉన్నప్పుడు
మేము అప్పుడు హెబ్రోన్లో కూడా ఏలూరులో ఉన్నాం. అప్పుడు సేవలో నేను ఏలూరులో ఉన్నప్పుడు హనుమాన్ జంక్షన్ ఉంది. అక్కడ హనుమాన్ జంక్షన్కి మీటింగ్కి వచ్చినాడు ఒకసారి ఆయన అనుకున్నా. అప్పుడు ఒక మాట చెప్తున్నాడు. ఏమనంటే, అన్న సమూయేలుని ఎలాగా పెంచింది అంటూ ఏపోదు ఇవన్నీ, తర్వాత ఒక అంగీ కూడా ఉంది. ఒక మాట చూడండి, ఆయన గురించి ఒక మాట సమూయేలు గ్రంథంలో ఒక మాట ఉంటుంది. ఆమె కుట్టిందంట. ఆ మాట చూడండి, 3 సమూయేలు గ్రంథం 18 ఏపోదు అదే 18. బాలుడైన సమూయేలు నారతో నేయబడిన ఏపోదు. ఇదే 2:1. ఇది ఎవరో తల్లి చెప్పినాడు ఆయన. తల్లి సంవత్సరానికి ఒకటి తీసుకొని వచ్చేదంట. సమూయేలుకి సంవత్సరం అంతా కుట్టేదంట. కుడతా ప్రార్థన చేసుకునేదంట. ప్రభువా, ఈ బిడ్డకి ఇది కుడుతున్నాను. మందిరంలో ఉన్నాడు కదా, పరిచర్య చేస్తున్నాడు కదా ప్రభు అని ఆ ఒక మాట ఏం చెప్పాడంటే, ఇప్పుడు కూడా నేను మర్చిపోలేదు. దరిదాపుగా అనగా 20 సంవత్సరాలు 14 సంవత్సరాల క్రితం, 14, 15, 20 సంవత్సరాల క్రితం ఒక మాట చెప్పాడు. ప్రార్థనతో నింపింది సమూయేలుని అని చెప్పేశాడు. ఒక్కటే మాట. కుట్టేటప్పుడల్లా ప్రార్థన. ఏ పోదు నిండా ఏమని చెప్పండి, ప్రార్థన. ఆ ఏ పోదు అనగా సమూయేలుకి అనగా దిగది ఆరిదిగా నింపేసింది. ప్రార్థనతో అనగా నింపబడ్డ కుమారుడు అంట. పరిచర్య చేస్తూ ఉన్నాడు. ఏమైనాడు తెలుసా? 3వ అధ్యాయం 20వ వచనం. గొప్పవాడుగా బిరుదుని తెచ్చుకున్నాడు. 20వ వచనం చూడండి. కాబట్టి సమూయేలు యెహోవా ప్రవక్తగా స్థిరపడినని దాని మొదలుకొని బెయేర్షెబా వరకు ఇశ్రాయేలు అందరూ గొప్పవాడిగా, మంచి గుడ్ నేమ్ అనగా సమూయేలు ఇదిగో ఇలాంటి వాడు, అలా గొప్ప పేరు తెచ్చుకున్నాడు. నమ్మకంగా ప్రభుని సేవించాడు. ఆ మాట నేను ఇప్పుడు కూడా మర్చిపోలేకపోయాను. కుడతా ప్రార్థన ప్రతి కుట్టుకు ప్రార్థనేనంట. ఆ భక్త అన్నాడు జీటీ గారు, ప్రార్థనతో నింపింది అన్నాడు. ఒకటే మాట. అందుకనిగా పరిచర్య చేస్తూ వచ్చినాడు. దేవుడు ఆశీర్వదించాడు. మనము కూడా దేవుని ఇంట్లో ఇంకొక మాట భక్తంకులు చెప్పేవాడు. నేను లేను కానీ భక్తులు చెప్తే వినేది. ఏమంటారు, ఒక గుండు సోదుని ఆ మందిరంలో పడితే దానిని తీసి పక్కనేసినా కానీ ఏమవుతుందని చెప్పండి, బహుమానమేనంట. ఆ రీతిగా మన జీవితాల్లో పరిచర్య మనము చేయాలి. రండి 4వ మాట చూద్దాం, సమయం చాలదు. 4వది ఆత్మ సంబంధమైనది ఏంటి? 1 కొరింథీ 14:12. 1 కొరింథీ 14:12 వచనం. ఆత్మ సంబంధమైన వరములు గుర్తుపెట్టుకుందాం. 1 కొరింథీ 14:12. వీటిని నిజంగా ధ్యానించినప్పుడు మనకు ఎంతో సంతోషం. చదవండి. మీరు ఆత్మ సంబంధమైన వరముల విషయమై చాలమ్మ ఆసక్తి గలవారు గనుక చాలు. అనగి తలాంతులు కూడా ఆత్మ సంబంధమైనవే, ప్రభు ఇచ్చేవే. 4వ మాట ఆత్మ సంబంధమైన చెప్పండి వరము. ఒక మాటలో చెప్పలేడు వరములు. ఏమని ఉంది అక్కడ? వరముల చెప్పండి అమ్మా. వరమా చదవండి. 12వ వచనంలో మీరు ఆత్మ సంబంధమైన వరముల విషయమై. వరము వేరు, వరములు వేరు. వరము అంటే ఒకటే, వరములు అంటే అనేకమైనవి. వరము అంటే ఒకటి. ఇప్పుడు కొంతమందికి ప్రార్థన చేసే వరం ఉంటుంది, అది ఒక్కటే వరం. కొంతమందికి సాక్ష్యం చెప్పే వరం ఉంటుంది, అది. కొంతమందికి వాక్యం ఒక్కటే చెప్తారు, అదొక తలాంతు వరం. కొంతమందికి చక్కగా పాటలు పాడతారు, అదొక వరం. కొంతమందికి వాద్యాలు అమ్మిస్తారు, వరం. వరములు అంటే ఒక 3, 2, 4 కలిస్తే వరములు. అలాంటి దేవుడు కొన్నిసార్లు మనకి ఇచ్చినప్పుడు వాటిని మనం ప్రజ్వలింపు చేసుకోవాలంట. మేము హెబ్రోన్లో ట్రైనింగ్లో ఉన్నప్పుడు ఆసిపన్న మాకు పేరు పెట్టాడు. ఏం పేరు పెట్టాడంటే అనగా ఎవరేడి బ్యాటర్ అని పెట్టాడు ఒకటి. ఎవరేడి బ్యాటర్ అంటే ఎప్పుడు సిద్ధంగా ఉంటుంది అన్నట్టు.
అలాగే ఎప్పుడు ఏం చెప్పినా వాక్యం ఆయన ఏదైనా ఆయన చెప్పేవాడు. అలా తలంతులు కూడా గమనించాడు అక్కడే. నిజంగా అప్పుడు హార్మోనియం కొద్దిగా వచ్చు ఎబ్రోన్లోకి వచ్చినాక మాకు వాస్తవం చెప్పాలంటే ఆసిపోయిన వాళ్ళ దగ్గరనే నేర్చుకున్నాం. అది హార్మోనియం వేసేవాడు మెడకు తగిలిచ్చేవాడు, అంతే, ఏయ్ అనేవాడు. అలాగా దేవుడు నేర్పించాడు. అట్ట పిల్లలు మన జీవితాల్లో దేవుడిచ్చిన ప్రతిదానిని ఆయన కొరకు మనం వాడాలి. ఇక్కడ కొన్ని మాటలు చెప్తాను, త్వరగా సమయం చాలు, గుర్తుపెట్టుకుందాం. మత్తయి సువార్త 25లోకి రండి. 25:14 వచనంలో 5 తలాంతులు ఇచ్చాడు ఒక ఆయనకి. త్వర గుర్తు చేయండి. ఐదు ఒకనికి 2 చాలు. ఇది మనకు బాగా తెలుసు. 5 తలాంతులు ఆయన ఏం చేశాడు? ఇంకొక 5. ప్రభు అన్నాడు, బలానమ్మకమైన మంచి, నేను అనేకమైన వాటి మీద, అది రెండవది 2 తలాంతులు అయినా మాట్లాడు అనగా నువ్వు ఈ కొంచెంలో నమ్మకంగా ఉన్నావు కనుక నేను అనేకమైన వాటి మీద బలానమ్మకం దాసు నేను మంచి వాటి మీద నియమిస్తాను. ఇంకొక ఆయన ఉన్నాడు, చాలా తెలివైన ఆయన. ఎవరు? ఒక్క తలాంతు ఆయన పోయి ఏం చేశాడు చెప్పండి త్వరగా. ఏం చేశాడు? భూమి తవ్వాడు, దాన్ని ఏం చేశాడు? భూమిలో పెట్టేశాడు. దీని అర్థం ఏంటంటే ఆ వ్యక్తి భూ సంబంధమైన మనిషి, ఆత్మ సంబంధమైన అనుభవము లేదు. భూ సంబంధమైన అనుభవం, భూమి తవ్వుతున్నాడు, అనగా క్రిందికి చూస్తున్నాడు. భూ సంబంధమైన వాడిగా దేవుడు మనకిచ్చిన ప్రతిదాన్ని ప్రజ్వలింపు చేసుకోవాలి. ప్రార్థన తలంతు కానీ, పాటలు కానీ, వాక్యం కానీ, ఇంకోటి కానీ, ఊడ్చేది కానీ, అనగా మరి గిన్నెలు కానీ, ఏదైనా దేవుని ఇంటిలో వీళ్ళు అదైనా కానీ కాక ఆ వరములు దేవుడు ఏది ఇచ్చాడో దాన్ని కూడా ఒక్క మాట చెప్తాను. ఏం చేయాలి మన తలంతు? 3 తిమోతి 4:14 రండి. 3 తిమోతి 4:14 చదవండి. 1 తిమోతి 4:14 చదవండి. పెద్దలు హస్తనిక్షేపణము ద్వారా అదండి, అనగా పెద్దలు హస్తనిక్షేపణము చేయగా ప్రవచన మూలమున నీకు అనుగ్రహింపబడిన నీలో ఉన్న వరాన్ని ఏం చేయకూడదు? ఆలక్ష్యము చేయకూడదు. దేవుడు ఏది ఇచ్చాడో ఇంతకాలం ఒకవేళ దానిలో కూడా గ్రహింపు లేకుండా ఉన్నావేమో, ఈ రాత్రి ప్రభు మాట్లాడుతున్నాడు. ప్రార్థన అలాంటి అనగా అనేకులు జీవితాలు ఏ తలంతు ఇచ్చాడు అని ఒక్కసారి మనం జ్ఞాపకం చేసుకుందాం. ఆ విషయంలో మనము నిర్లక్ష్యంగా ఉండొద్దు. 2 తిమోతి 1:6 ఇంకొక మాట అన్నాడు అక్కడ. 2 తిమోతి 1:6 చదవండి. ఆ హేతు చేత నా హస్తనిక్షేపణ వలన నీ కలిగిన దేవుని కృపావరము ప్రజ్వలింపు చేయవలన నీ జ్ఞాపకం చేస్తున్నాను. అది కొంతమందికి అసలు ఏ ఇచ్చిందో అర్థమే కాదు మనకు కొన్నిసార్లు, అసలు ఏమి ఇచ్చాడో అర్థం కాదు కొన్నిసార్లు కదండి. వాటిని గుర్తించాలంట మనం. కాబట్టి వాటిని ప్రజ్వలింపు చేసుకుంటూ మనము వెళ్ళాలి. ఆరతిగా ఆత్మ సంబంధమైన వరాలు మనకు ప్రభు ఇచ్చాడు. వాటిల్లో మనము ఇచ్చిన వాటిల్లో ప్రభు ముందుకి సాగాలి. చివరి మాట చెప్తాను, ముగింపులోకి వద్దాం. 3 పేతురు 2:5 బలులు, ఆత్మ సంబంధమైన బలులు చదవండి. ఆత్మ సంబంధమైన బలు. పిల్లలు ఇక్కడ పాత నిబంధనలో మామూలుగా బలులు ఉండొచ్చు. మన జీవితంలో ఏంటి బలి ఏంది అనేది చూస్తే ప్రభువే మన కొరకు బలి అయ్యాడు. ఎఫెసీ 5:1 ప్రకారంగా చూడండి. ఎఫెసీ 5:1 నడుచుకొనుడి, క్రీస్తు మిమ్మును ప్రేమించి పరిమళ వాసన గుండుటకు బలిగాను. ఎఫెసీ 5:2 అండి. కాబట్టి బలిగాను అర్పణముగాను ఆయన బలిగా చేపడ్డాడు. పిల్లరిది బలి అనేది సమర్పణ కూడా గుర్తు. ఆరిదిగా
సమర్పించుకోవడం. ఈ మాటలో రోమా 12:1 మనల్ని మనమే సమర్పించుకోవాలి బలిగా ప్రభువుకి. ఆ చక్కని మాట చూద్దాం. సమర్పణకు గుర్తుగా ఉంటుంది బలి. 12:1 చదువుదాము. కాబట్టి సహోదరులారా, ఆ పరిశుద్ధమును దేవునికి అనుకూలమునైన సజీవ యాగముగా మీ శరీరములను ఆయనకు అదండి అది. కాబట్టి ఇదే బలిగా సమర్పించుకోవడం. మనం బలి సమర్పణ జీవితం, మనల్ని మనం సమర్పించుకోవాలి. ఈ మాట పౌలు అంటున్నాడు. కాబట్టి సహోదరులారా, పరిశుద్ధమును దేవునికి అనుకూలమునైన సజీవ యాగముగా మీ శరీరములను ఆయనకు సమర్పించుకొనుడని దేవుని వాత్సల్యమును బట్టి మిమ్మును బతిమలాడుకుంటున్నాను. ఇట్టి సేవ మీకు అది సానగా బలిగా సమర్పించుకోవడం మనల్ని మనమే. దేవుడు ఇది కూడా అనగా ప్రభు మనకి ఇచ్చాడు. ఈ అనుభవంలోనికి మనం రావాలి. కొంతమంది అయితే కుటుంబములుగా సమర్పించుకున్నారంట. 1 కొరింథీ 16:15 చూడండి. 1 కొరింథీ 16:15 స్తెఫను వారు అక యొక్క ప్రథమ ఫలమై ఉన్నారనియు వారు పరిశుద్ధులకు పరిచర్య చేయుటకు తమను తాము మీకు తెలియను. చూసారా, స్తెఫను వారు దేవుని బిడ్డలకు పరిశుద్ధులకు పరిచర్య చేయుటకు తమను తాము ఇది బలిగా సమర్పణగా మనం పిల్లరా మనము కూడా అట్టి అనుభవాన్ని మనం కలిగి ఉండాలి. ఇంకొక వచనాన్ని చూసి ముగిస్తాను. మత్తయి సువార్త 2:10-11 వాళ్ళు ఏం సమర్పించారు? మత్తయి సువార్త 2వ అధ్యాయం 10-11 వచనాలు అందరు తీయండి. వార నక్షత్రమును చూచి అత్యానందభరితులై ఇంటిలోనికి వచ్చి తల్లి అయిన మరియను ఆ శిశువును చూచి సాగిలపడి ఆయనను పూజించి తాము పెట్టెలు విప్పి బంగారమును సామ్రాణిని బోళమును అది వాళ్ళు ఏమేమి అంటే చూడండి, బంగారము సామ్రాణి బోళమును కానుకలుగా సమర్పించారు. ఇవన్నీ 3 క్రిస్మస్లో మనం అనగా చెప్పే మాటలు. బంగారము దైవత్వము అనగా, తర్వాత ఏంటి సామ్రాణి ఆయన యొక్క అనగా పరిచర్యకు, తర్వాత శ్రమలకు, బోళము కూడా చేదు శ్రమలకు గుర్తుగా ఉంటుంది. కాబట్టి ఈ అనుభవంలో అయితే అంతటి వాడని వాళ్ళు సమర్పించారు. అందుకని మనల్ని మనం సమర్పించుకుందాం బలిగా ప్రభువుకి, ప్రభు కార్యాల కొరకు, ప్రభు అన్నిటి కొరకై మనము ఎలా సమర్పించుకుందాం. ఆత్మ సంబంధమైన అనగా సమర్పణ కూడా మనం కలిగి ఉండాలి. నీకు కలిగినది ఏం చేయాలంటే మనకు కలిగింది కూడా దేవునికి సమర్పించాలి. దేవుని వాక్యంలో సామెతల గ్రంథంలో ఏముంది? వెదజల్లి చెప్పండి. వెదజల్లి అభివృద్ధి పొందువారు కలరు, తగిన దానికంటే ఇచ్చి తక్కువ ఇచ్చి లేమికి ఆ మాట చదువుదామా? సామెతల గ్రంథం 20 చూడండి. ఒక మాట ఉంటుంది 11లో, వెదజల్లి కనబడలేదండి. 11:24 11:24 వెదజల్లి అభివృద్ధి పొందువారు కలరు, తగిన దానికన్నా తక్కువ ఇచ్చి లేమికొచ్చువారు. కాబట్టి మనం వాటి అనుభవంలో సమర్పణ కూడా మనం కలిగి ఉండాలి. దేవుని కొరకై, దేవుని సన్నిధి కార్యాల కొరకై మనకు కలిగినదైనా ప్రభు కొరకు. కాబట్టి ఎఫెసీ 1:3 ఆత్మ సంబంధమైన చెప్పండి ప్రతి ఆశీర్వాదమును ఆయన మనకు అనుగ్రహించాడు. కానీ ఆత్మ సంబంధమైనవి దేవుడు ఈరోజు మనకు బయలుపరిచాడు. చెప్పండి, ఆత్మ సంబంధమైన ధర్మశాస్త్రం, ఆత్మ సంబంధమైన మందిరం, ఆత్మ సంబంధమైన పరిచర్య, ఆత్మ సంబంధమైన వరములు, ఆత్మ సంబంధమైన బలులు. ఆర్థిక మనం వీటి అనుభవాల్లో ప్రభుకు అప్పగించుకొని మనం ముందుకు సాగుదముగాక. ప్రార్థన. ప్రేమ కలిగిన పరలోక తండ్రి, దయగలిగిన మా ప్రభు, రాత్రికాల సమయంలో మీ వాక్యాన్ని బట్టి వందనాలు, స్తోత్రాలు.
ఎఫెసీయులకు రాసిన పత్రికపై ధ్యానాల్లో నన్ను ముఖ్యంగా మమ్మల్ని అందరినీ సంతోషింపజేస్తూ ఆ పత్రిక యొక్క ఉపోద్ఘాతాన్ని మేము ధ్యానించడానికి కృపించారు. అలా ఒక్కొక్క వచనంలో ఉన్న సత్యము, సారాంశము నాకు నేర్పిస్తున్నారు, మా అందరికి నేర్పిస్తున్నారు. చక్కని మాటలు మీరు మాకు బోధిస్తూ మమ్మల్ని బలపరుస్తున్నందుకు వందనాలు. ఆత్మ సంబంధమైన ధర్మశాస్త్రము, ఆ వాక్యమే మమ్మలను దేవా పురికొలిపేది, బలపరిచేది, తెప్పరిల్ల చేసేది. అలాంటి శ్రేష్టమైన వాక్యాన్ని మీరు మాకు ఇచ్చినందుకు వందనాలు. ఆత్మ సంబంధం మందిరముగా మమ్మలను కట్టుకుంటున్నారు ప్రభా, మీకు వందనాలు. ఆత్మ సంబంధమైన పరిచర్యను మీరు మాకు ఇచ్చారు. ఆత్మ సంబంధమైన వరములు మీరు మాకు ఇచ్చారు. ఆత్మ సంబంధమైన బలులు దేవైటి అనుభవాన్ని మీరు మాకు ఇచ్చారు ప్రభా. అందుని బట్టి కూడా స్తుతిస్తున్నాం. నమ్మకంగా మిమ్మల్ని సేవించడంలో, నమ్మకంగా మీ కొరకు జీవించడంలో సహాయపడండి. ప్రతి కుటుంబాన్ని, ప్రతి ఒక్కరిని మీరు దీవించమని ప్రభా, చేరువచ్చిన వారందరిని బట్టి వందనాలు. ఇంకా అనేకులను నడిపించి మీ వాక్యముతో కొలసి 3:16 ప్రకారంగా క్రీస్తు అనుగ్రహించే వాక్యము హృదయంలో సమృద్ధిగా నింపుకోవడానికి సహాయపడండి. ఒక్కొక్క వచనంలో ఉన్న సత్యము, దానిలో సారాంశం మాతో మాట్లాడుతున్నందుకు వందనాలు. ప్రతి కోడికలో దేవా మీరు మాతో మాట్లాడుతున్నందుకే స్తుతిస్తున్నాం ప్రభా. మీకు వందనాలు, స్తోత్రాలు చెల్లిస్తున్నాం. రేపు రాత్రి 9:30 గంటలకు ఆల్ నైట్ ప్రేయర్ కొరకై మమ్మల్ని అందరిని కూడా సిద్ధపరచండి ప్రభుని కోరుకున్నాం. ఆదివారము పరిచర్య కొరకే మమ్మల్ని సిద్ధపరచండి. మీ దయగల స్థలకు అప్పగించుకుంటూ తిరిగి ప్రాణాలు తోడుకుండమని ప్రభునేశ్వరీస్తు వరకనమే ప్రార్థించి అడిగి వేడుకొంచున్నాం తండ్రి, ఆమేన్. మన తండ్రి దేవుని ప్రేమ, ప్రభునేశ్వరీస్తు వర కృపయు, పరిశుద్ధాత్మని సహవాసం చేరొచ్చిన మనందరికీ సదాకాలం ప్రభుత్వుడే నడిపించును గాక, ఆమేన్. ప్రైజ్ లార్డ్ అందరికీ, ప్రైజ్ లార్డ్.